নমস্কার বন্ধুরা, আপনাদের জীবনে কি চলছে? আর্থিক অনটন, সঞ্চয়ে অভাব কিংবা কঠোর পরিশ্রম করেও ভাগ্যের স্বাদ পাচ্ছেন না? তাহলে আজকের এই পূর্ণ বৃহস্পতিবারে পবিত্র প্রভাতে একটিবার শ্রবণ করুন মা লক্ষ্মীর এই অত্যন্ত শক্তিশালী মন্ত্র। আপনার গৃহের অলক্ষ্মী বিদায় নেবে, অর্থাভাব দূর হবে এবং মা লক্ষ্মীর আশীর্বাদে আপনার ঘর ধন ধান ও সুখ শান্তিতে ভরে উঠবে। তো বন্ধুরা, আজকের এই পর্বটি যদি আপনাদের ভালো লেগে থাকে, আপনি যদি মায়ের আশীর্বাদ লাভ করতে চান, তবে কমেন্টে একটিবার ভক্তি ভরে লিখে যাবেন, জয় মা লক্ষ্মী দেবী জয়। মায়ের মন্ত্রটি ভক্তি ভরে 108 বার পাঠ কিংবা শ্রবণ করলে মনস্কামনা পূরণ হবে, গৃহে সুখ শান্তি বৃদ্ধি পাবে। চলুন এবার মন্ত্রপাঠ শুরু করা যাক। ওম শ্রীং হ্রিং ক্লিং মহালক্ষ্মী নমঃ। ওম শ্রীং হ্রিং ক্লিং মহালক্ষ্মী নমঃ। ওম শ্রীং হ্রিং ক্লিং মহালক্ষ্মী নমঃ। ওম শ্রীং হ্রিং ক্লিং
नमः। ॐ श्रीं ह्रीं क्लीं महालक्ष्मै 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 नमः। ॐ श्रीं ह्रीं क्लीं
नमः। ॐ श्रीं ह्रीं क्लीं महालक्ष्मै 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 नमः। ॐ श्रीं ह्रीं
महालक्ष्मै नमः। ॐ श्रीं ह्रीं क्लीं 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 महालक्ष्मै नमः।